พี่น้อง มื้อนี้ผู้ข้ามาอวยพรวันเกิด แฮปปี้เบิร์ธเดย์ ให้หมอลำเสียงแจ๊ด เพชร พิรพัฒน์ พระเอกหมอลำเสียงแจ๊ด เพชร พิรพัฒน์ พี่น้องเอ๋ย ซึ่งปัจจุบันนี้ไปเป็นพระเอกอยู่กับคณะหมอลำเสียงแจ๋ว แต้วสุกัญญา ไปเป็นคู่พระคู่นางนำกัน วันที่ 23 ธันวาคม 2568 ครบรอบวันเกิด ลาวก็มาเขียนโพสต์ไว้จั่งซี้ล่ะ Happy birthday to me วันธรรมดาที่แสนพิเศษ เพราะมีทุกคนอยู่ข้างๆ คอยให้กำลังใจและคอยประคองผมในทุกๆก้าว ขอให้ปีนี้เป็นปีที่ดีสำหรับผมและทุกคนนะครับ ขอบคุณทุกคำอวยพร ณ ที่นี่ครับ ว่าซั่นว่านั่น โอ้ย พระเอกรูปหล่อหล่อหล่อเนาะ ใส่ชุดธรรมดากะหล่อ ใส่ชุดเพชรกะหล่อ เป็นผู้หน้าเกลี้ยงหน้าสอหน้าใส แต่งองค์ทรงเครื่องกะดูดี พี่น้องเอ๋ย ทางหมอเพจหมอลำเสียงแจ๋วก็มาโพสต์ 23.12.68 แฮปปี้เบิร์ธเดย์ พระเอกเพชร พิรพัฒน์ พะนะว่านั่นนะ แฮปปี้เบิร์ธเดย์ ใส่ชุดสีขาว โอ้ย รูปหล่อปะล่ะ คำแพงอีพ่อข้อยเปิ้นไว้ปะลายให้ แล้วบัดนี้ลาวก็ไปกราบขอพรกับแม่ลาวเนาะ กราบขอพรกับแม่ แม่ก็อวยพรให้ ก็ไปกราบขอพรกับยาย ยายก็อวยพรให้ แล้วก็ไปกราบขอพรกับตา ตาก็อวยพรให้ เป็นวันธรรมดาที่แสนพิเศษ พะนะว่านั่นนะ อยู่กับพ่อแม่พี่น้องป้องปายสู่ผู้สู่คน อยู่กับแม่ผู้ให้กำเนิด อยู่กับยาย อยู่กับตาผู้เลี้ยงเกียบเสียมาน เป็นความกตัญญูกตเวที บังลาเอ๋ย ก่อนเฮาสิเกิดขึ้นมาได้ วันเกิดเป็นวันทรมานของแม่เด้ กว่าแม่สิเบ่งเฮาออกมาได้เนี่ย ถือท้องว่าซั่น อุ้มท้องว่าซั่น 10 เดือนตั๊ว พระคุณแม่เพิ่นว่าจั่งยกใส่เหนือเกล้าเหนือกระหม่อม มื้อสิออกลูกว่าซั่น เจ็บท้องแสนทรมานคือหยังนี่ตั๊ว เห็นบ่ บัดยามสิสู่ขวัญ สู่ขวัญนาคหั้นแหม เพิ่นก็สิพรรณนาถึงพระคุณแม่เนาะ มื้อบวชแทนคุณแม่เด้ พ่อหมอสูตรก็สิพรรณนาถึงคุณแม่ แม่เจ้าตั้งท้อง 10 เดือนถ้วนทศมา แม่เจ้าก็เจ็บท้องอยู่สิสุข เจ็บท้องอยู่สิเสือก กิ้งเกือกไปมา เหมือนดังสิว่าจะขาด เหมือนดังจักมรณาต เมียนม่วนตายไป น้อยบ่ทันใดเจ้าจั่งมมออกจากท้อง แม่มารดามมท้องมาโลดแล้ว ลูกแก้วแม่เป็นชาย ฝูงตายายก็ดีใจซมซื่น ซั่นตั๊ว เพิ่นก็พรรณนาถึงคุณพ่อคุณแม่ ว่าเจ็บท้องอยู่สิสุข เจ็บท้องอยู่สิเสือก กิ้งเกือกไปมา บัดออกมาแล้วกัน แม่เจ้าก็กินน้ำฮ้อน ปากเปื่อยโพงสุก ไฟแห่งลุก แม่เจ้าหนหวย อรทนอรทวย บ่ได้ดาปอย ขวัญอ่อนน้อย คำลาอย่าวอน เจ้าจงนอนอยู่อู่สายฝ่าย เจ้าจงย้ายอยู่อู่สายไหม ซั่นตั๊ว เพิ่นพรรณนาพระคุณแม่พี่น้องเอ๋ย คุณพ่อแม่นี่หนักกว่าภูผา แม่นเจ้าหินมาชั่งช้า บ่มีวันสิเทียมเท่า คุณลาวยำข้าวหมก คุณลาวจกข้าวป้อน แต่ลูกอ่อนเยาว์วัย คุณลาวไกวเปกล่อมนอนแต่คืนจนแจ้ง ลูกบ่หลับแม้จั่งสิหลับตาลงได้ ลูกไห้แม่ต้องตื่น เอานี่ล่ะคุณแม่เจ้าเฮานั้นอย่าได้ลืม ยามเมื่อลูกเจ็บป่วยไข้ แม่ก็นั่งอดหลับเด้ บ่เป็นอันกินนอน นอนว่าห่วงบุตรตาน้อย แม้นอาหารหย่ำค้ำคาในปาก หากว่าลูกอยากได้ก็คายให้บ่ขิน กันผู้ใดพ่อแม่บ่ทันสิ้น ให้ตั้งต่อกระทำดี ให้เจ้ามีมานะตอบแทนพระคุณท่าน บัดยามว่าเพิ่นเบิดบุญแล้ว แม้นสิโฮเฮไห้เฮไปก็ได้เป่า แม้นสิเอาหน่วยแก้วมาล่อก็บ่คืน เพิ่นจะมาพากันมืนตาขึ้นมัวเมาอย่าประมาท ให้ฟังอัน ให้พากันตอบโทษแทนพระคุณพ่อแม่เจ้า จั่งสิบ่เอิ้นว่าสาย นี่ล่ะเพชร พิรพัฒน์ ไปกราบแม่ ไปกราบตา ไปกราบยาย เป็นความกตัญญูกตเวที ความกตัญญูสิเป็นเกราะป้องกัน บ่ให้พ้อภยันอันตรายทั้งปวง สิบ่ได้พบอันหาญ สิบ่ได้พานอันฮ้าย มื้อวันเกิดก็ให้ฮุ่งเฮืองเหลืองเหลี่ยมเด้อ บักหล้าคำแพงอีพ่อข้อยเอ๋ย ให้ปังๆ ให้ดังๆ ให้งานเข้าหลายๆ เด้อ อยู่กับหมอลำเสียงแจ๋ว แต้วสุกัญญาก็ได้ เงินคำแก้วให้ไหลมาคือน้ำแกง ไปแสดงทางใด เอฟซีให้แตกจนล้นอ่างสนาม ยามเจ้าขึ้นฮ้านให้โดดเด่นเทิงเวที ให้มีแต่คนฮักคนชมนิยมชมเจ้า เงินคำให้ไหลเข้าล้นกระเป๋าแน่นอั่ง ให้ได้นั่งเป็นเจ้าคนเว้าซาลือ เงินแสนให้ตกอยู่กลางบ้าน เงินล้านให้ตกอยู่กลางเวที คิดฮอดเงินให้ไหลมากอง คิดฮอดทองให้ไหลมาเข้าเต็มกระเป๋าอึ้งตึง อึ้งตึงเด้อ นอนหลับให้ได้เงินหมื่น นอนตื่นให้ได้เงินแสน ย่างแกว่งแขนให้ได้เงินล้าน ออกจากบ้านให้ร่มคุ้มเงินคุ้มคำ กินอย่าให้บก จกอย่าให้ลง อย่าได้บกเป็นหาด อย่าได้ขาดเป็นวัง ร่ำร่ำรวยรวย งัวควายเต็มล้นตารางเฮือน Happy birthday to you แพทย์ พีรพัฒน์ กับหมอลำเสียงแจ๋วแต้วสุกัญญา สวัสดีจ้า สวัสดีจ้า